އައްސަލާމު ޢަލައިކުމް. ކިހިނެއްތަ ހުރިހާ ކުދިންގެ ހާލު؟ އުއްމީދު ކުރަން ހުރިހާ ކުދިންގެ ހާލު ރަނގަޅުވާނެ ކަމަށް. މިއަދަކީ 9 މާޗް، އަންހެނުންގެ ދުވަސް. އަންހެނުންގެ ދުވަސް މިފަހަރު މި ދިމާވަނީ ރަމްޟާން މަހުގެ 9 ވަނަ ދުވަހަށް. އެހެންނަމަވެސް އަންހެނުންގެ ދުވަސް ހަމަ ކުލަގޮތެއްގަ ރަށު ފެންވަރުގަ ކައުންސިލުން ފާހަގަކުރަމުން އެބަދޭ. އެހެންކަމުން މިރޭގަ ހާއްސަ އިވެންޓުތަކެއް ވެސް ކުރިއަށްދޭ. މިހާރު އަޅުގަނޑުމެން މިއުޅެނީ ރޯދަ ވީއްލަން ތައްޔާރުކޮށްލަން. މިއަދުގެ ރޯދަ ވީއްލުމުގަ މި ބޭނުންކޮށްލަނީ ޖެލީ އެންޑް ކިރުޝަރުބަތު ވިތް އައިސް ކްރީމް. ދެން ހަމައެއާއެކު ބަދިގެ ތެރޭގަ މިހާރު ފެނިގެން މިދަނީ ކާއެއްޗެހި ތައްޔާރު ކުރަމުންދާ މަންޒަރު. އަސްލު ހަގީގަތުގަ މިފަހަރު އަޅުގަނޑުމެން އުޅުނީ ރޯދައަށް އަޅުގަނޑުމެންގެ އާ ބަދިގެ އެއްކޮށް ހަދާ ނިންމާލަން. އެހެން ނަމަވެސް، ކަން ދިމާވި ގޮތުން އަޅުގަނޑުމެންނަށް އެ ބަދިގެ ހަމަ ނިންމާލެވޭ ގޮތެއް ނުވި. އެހެންވެ ހަމަ އަޅުގަނޑުމެންނަށް މިފަހަރުވެސް މި ރަމްޟާން މަސް ހަމަ ކުރިއަށް މި ގެންދަނީ މި ބޭރު ބަދިގޭގަ. ވަރަށް ގިނަ ތަކްލީފްތަކާ އެކުގަވެސް އަލްޙަމްދުލިއްލާހި ހަމަ ބޭރު ބަދިގޭގަ އަޅުގަނޑުމެން ކައްކާ މި ކާން މި ޖެހެނީ. އެހެންނަމަވެސް ހަމަ ބަދިގެ ތައްޔާރު ނުވިޔަސް އަޅުގަނޑުމެން ހަމަ ކާބާގަ މޭޒު ބަހައްޓާގެން ކެއުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދެވޭ. އެހެނަސް ވިއްސާރަވުމުން އަޅުގަނޑުމެންނަށް ހަމަ ކުރިން ބުނެލިހެން ވަރަށް އުނދަގޫތައްވޭ. ދެން މިއަދުގެ ހަމަ ރޯދަ ވީއްލުން އެހެން ދުވަސްތަކެކޭ ވެސް ވަކި ތަފާތެއް ނެތް. ދެން އަޅުގަނޑު ސިޒޭރިއަން ހައްދާގެން އައިސް އުޅޭތީވެ މާ ބޮޑަކަށް މި ކަންކަމުގެ ތެރޭގަ އިންވޯލްވް ނުވެ އުޅެވޭ. އެހެންނަމަވެސް ހަމަ މިގޮތަށް ނުކުމެލާ ބޭރު ބަލާލާ މި މީހުންނަށް ހަމަ ވާހަކަ ދައްކާލާ ހަދާލާ މަޑުކޮށްލަނީ. ދެން މިކަހަލަ ގޮތަކަށް މަޑުކޮށްލާއިރު އަޅުގަނޑު ހަމަ ވީޑިއޯ ކޮޅެއް މި ނަގާލީ. ދެން މި ރަމްޟާން މަހުގަ ހަމަ އަޅުގަނޑަށް މާ ގިނަ ވްލޮގްތައް ތައްޔާރުކޮށް ނެހެދޭނެ. ސަބަބަކަށް ވަނީ އަޅުގަނޑު ދެންނެވިހެން އަޅުގަނޑު ބެޑް ރެސްޓުގަ އޮންނާތީވެ ބޭރަށް ނުކުމެ މިހެން އަޅުގަނޑު ނުވެ އުޅޭ. އެހެންވެ ވީޑިއޯތައް ނަގާ ވްލޮގް ހެދުން އަޅުގަނޑަށް ވަރަށް އުނދަގޫ ކަމަކަށް މި ވެގެންދަނީ. އިންޝާﷲ އަޅުގަނޑު ހަމަ މިކަމުން ރިކަވަރ ވީ އަވަހަކަށް ޑެއިލީ ހަމަ ވީޑިއޯތައް އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. ދެން މިހާރު ހަމަ މިދެންނެވިހެން މިރެއަކީ މި އަންހެނުންގެ ދުވަހަށް އޮންނަ ހާއްސަ ހަރަކާތްތަކަށް ބައިވެރިވުމަށް އަންހެންވެރިން ހަމަ އެތަނަށް ދާން ޖެހޭ ރެޔަކަށް ވާތީވެ. އަދި ހަމައެއާއެކުގަ އަންހެނުންގެ ވަރަށް ގިނަ އައިޓަމްސްތައް އޮންނާތީ ޕްރެކްޓިސްއަށް ވެސް އަންހެންވެރިން ހަމަ ގޮސް ބައިވެރިވެ ހަދާތީވެ. ގޭ ހުރިހާ ވެސް މިހާރު ވަރަށް އަވަސް އަވަހަށް މަސައްކަތްތައް މި ނިންމާލަނީ ހަމަ އެކަމުގަ ވީހާ ބޮޑަކަށް ބައިވެރިވުމަށް ވަގުތު ހުސްކުރަން ވެގެން. ދެން މިރޭގެ ހަމަ ހާއްސަ ހަރަކާތްތައް ކުރިއަށް ދާ އިރުގަ މި ވަރަށް ބޮޑެތި އިނާމްތައް ވެސް ކަނޑައެޅިގެންވޭ. އަނެއްކާ ރަށުގެ ހުރިހާ އަންހެންވެރިންނަށް ހުޅުވާލާގެން ބާއްވާ މުބާރާތެއް ގޮތުގަ ހަމަ މަދަހަ ކިޔުން އެބައޮތް. ދެން އަޅުގަނޑަށް ހަމަ ވަރަށް ދެރަކޮށް މިފަހަރު މި ދިމާވަނީ، މި އިވެންޓުގަ އަޅުގަނޑަށް އެއްވެސް ވަރަކަށް ބައިވެރިވެވޭ ގޮތެއް ނުވެވި. އަދި ބަލާލަން ވެސް އެ ހިސާބަށް ދެވޭ ކަހަލަ ގޮތަކަށް ނޫން އަޅުގަނޑުގެ ހާލަތު މިއަދު މިހިރީ. ދެން މިހާރު އަޅުގަނޑު ބޭނުންވީ ހަމަ އަޅުގަނޑުގެ މި ވްލޮގަށް ހިއްސާކޮށްލަން. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މިތަނުގަ ހަމަ މުރަނގަ އޮފިގަނޑެއް، މި އޮފިގަނޑު ޖެހިއިރުގަ އަޅުގަނޑު ހަމަ އިންނާނެ ވްލޮގެއް ހަދާލާފަ. މިހާރު މިތަން މިވަނީ ފެހި ފެހި ބަގީޗާއަކަށް ކަހަލަ ގޮތަކަށް ނޫނީ، ވަރަށް ގިނަ ގަސްތައް މިހާރު މިތަނުގަ މިހިރީ އިންދިފަ. މާގަސް ހަމައެއާއެކު ކާއެއްޗެއް އަޅާ ގަސް. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން މިހިރީ ޓޮމާޓޯ، ކިއުކަމްބާ، ލެޓިއުސް، މިހެން ގޮސް މި އަމިއްލައަށް ހަމަ ތަރުކާރީ އެއްޗެއް ނުގަނެ ބޭނުން ކޮށްލެވޭ ވަރަށް ތަރުކާރީ ހެއްދޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. މިހިރަ ރޭޑިސް. ދެން އެހެންވެ ހަމަ މިތަން ހަމަ މި ވްލޮގުގަ ހިއްސާ ކޮށްލަން ބޭނުންވީ އަޅުގަނޑުމެންގެ ގާޑެން މިހާރު ކުރިއަށް ގޮސްފާނެ ކިހާ ހިސާބެއްގަ ކަން ހަމަ އަޅުގަނޑުގެ ވްލޮގް ބަލާ މީހުންނަށް ހިއްސާ ކޮށްލުމަށްޓަކާ. ދެން އިންޝާﷲ އަޅުގަނޑުމެން ހަމަ ޓްރައި ކުރަނީ ދުވަހެއް ދުވަހަކަށް މިގޮތަށް ގޭގަ ހަމަ ތަކެތި ހައްދައިގެން ބޭނުން ކުރެވޭނެ އިންތިޒާމެއް ހަމަޖެއްސުމަށް. ދެން މި ވަރަށް ކުޑަކުޑަ ތަންކޮޅެއް، ކުރިން ވްލޮގްގަ އަޅުގަނޑު މިތަން ހަމަ އެއްކޮށް ދައްކާލީ. މި ވަރަށް ކުޑަކުޑަ ތަންކޮޅެއްގަ އަޅުގަނޑުމެން މި ގަސްތައް މި ހައްދަނީ. ދެން ގޯތީގަ ބިން ބޮޑަސް އަޅުގަނޑުމެންގެ ބޮޑަށް މި ބަނބުކެޔޮ ގަހުގެ ހިޔާ އޮންނަނީ. އެހެންވެ އަވި ލިބޭ ހަމައެކަނި ސަރަހައްދަކަށް މިއޮތީ މި ތަންކޮޅު. އެހެންވެ މިތަނުގަ އަޅުގަނޑުމެން މި ގަސްތައް ހައްދަމުން މިދަނީ. ދެން އަޅުގަނޑުމެންގެ ހަމަ މި ގަސްތައް މިގޮތަށް ހައްދަމުން ދާއިރުގަ ބޭސް މީ ވަރަށް އެހާ ރައްކާތެރި އެއްޗެއް ނޫން. އެހެންވެ ބޭސް ބޭނުން ކުރުން ވަރަށް ބޮޑަށް ކުޑަކުރެވޭތޯ އަޅުގަނޑުމެން ބަލަނީ. ހަމަ އެއްވެސް ވަރަކަށް ބޭސް ބޭނުން ނުކޮށް ގިނަ ގަސްތައް ހެއްދޭތޯ ހަމަ ޓްރައި ކުރަމުން މިދަނީ. ވަރަށް ގިނައިން ބޭސް ބޭނުންކޮށްފަ ހުންނަ ތަރުކާރީއާ މޭވާ މިހާރު އަޅުގަނޑުމެންނަށް މި ކެވެނީ. އެހެންވެ ސިއްހަތަށް އެހާ ރައްކާތެރި ކަމެއް ނޫން އެހާ ބައިވަރު ބޭސްތައް އަޅާފަ ހުންނަ ކާނާތަކެއް. އެހެންވެ ކޮންމެ ބޭފުޅަކުވެސް އަމިއްލަ ގޭގަ ހަމަ މިގޮތަށް ތަރުކާރީއާ މޭވާ ހައްދައިން ކެވޭނެ ގޮތަކަށް އިންތިޒާމްތައް ކުރިއަށް ގެންދެވޭތޯ ވަރަށް ބަލަން އެބަޖެހޭ. އަދި މިފަދަ ބަލިތައް ގިނަ ޒަމާނެއްގަ ވަރަށް ގިނަ ނުރައްކާތެރި އެތައް ބައްޔެއް މިހާރު ފެނޭ. އެހެންވެ އެކަންކަމަށް ހަމަ ރައްކާތެރިވާން އެބަޖެހޭ. ދެން ހަމަ ފަތުގެ ގޮތުގަ ހަމަ އެންމެ ރަނގަޅީ އަޅުގަނޑު ކުރިން ބުނިހެން ހަމަ މުރަނގަ ފަތް. މުރަނގަ ފަތަކީ ވަރަށް ރަނގަޅު، ވަރަށް ގިނަ ބެނެފިޓްސް އޭގަ، ހެލްތް ބެނެފިޓްސް ހިމެނޭ ފަތެއް. އެހެންވީމަ މުރަނގަ ފަތްކޮޅެއް ހަމަ ކޮންމެ ދުވަހަކުވެސް އެއްފަހަރު ނަމަވެސް ކެއުމުގަ ބޭނުން ކުރެވޭތޯ ހަމަ ކޮންމެ ކުއްޖަކުވެސް ބަލަންވާނެ. އެއީ މީ ހަމައެކަނި ޑައިޓް ކުރާ މީހުންނެއް ނޫން، ނޫނީ ހެލްތަށް ބަލާ މީހުންނެއް ނޫން. އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް އާންމުކޮށް ހަމަ ވަރަށް ފަސޭހައިން ލިބޭ ފަތެއް މުރަނގަ ފަތަކީ. ދެން މިހާރު މި އަޅުގަނޑުމެން ގެ ހެދިފައިވާ ހިސާބު. މިހާރު މި ރޯދަ ވީއްލަން ހަމަ ތައްޔާރު ކޮށްލާފަ މިވަނީ. އެހެންވެ އަޅުގަނޑުމެންގެ އާންމު ދިރިއުޅުމުގެ ރޯދަ ވީއްލުން ހަމަ ދައްކާލަން ބޭނުންވާތީ މިއަދު ހަމަ މި ވްލޮގްގަ މި ބައިވެސް ހިއްސާ މި ކޮށްލީ. މީ ހަމަ ދެންމެ މި ގިރި ފަނި، މީގެ ހަމަ އައިސްކްރީމް އަޅައިގެން މި ބޭނުން ކޮށްލަނީ. ދެން އައިސްކްރީމް ވިތް މި ކިރު ސަރުބަތު އަޅުގަނޑުމެން ކިޔާ އުޅެނީ. އެހެން ވެސް މީގަ ހަމަ ޖެލީ ވެސް މިކްސް ކޮށްފަ މިހިރީ. ދެން އަޅުގަނޑުމެންގެ ހަމަ ދިރިއުޅުމުގެ އާދަކާދަ ހުންނަ ގޮތުން، ރޯދަ ވީއްލުމުގަ މާ ބޮޑެތި ހެދިކާތަކެއް ވެސް މާ، ޕިއްޒާ، ބާގާ، މިކަހަލަ ހެދިކާތަކެއް އަޅުގަނޑުމެން ގޭގަ ހަމަ ހަދައެއް ނޫޅޭ. އަޅުގަނޑުމެން ހަމަ މި ކެއުމުގަ މި ބޭނުން ކުރަނީ އާންމުކޮށް އިހުގެ ވެސް ދިވެހިން ހަމަ ބޭނުން ކުރި ކެއުންތައް. ދެން މި މަސް ހުނި، މަސް ކުރޮޅި، ފަތް، ދެން ހަމަ އެއާ ގުޅަ، ކަވާބު، ފޮޅި، މީ ދެން ހަމަ އާންމުކޮށް މިގޭގަ ބޭނުން ކުރާ އެއްޗަކީ. ދެން ކޭކް، މި ކަރާފަނި. މީ މިއަދުގެ ހަމަ ރޯދަ ވިއްލުން ކުރިއަށް މިހާރު މިދަނީ. ހުރިހާ ކުދިން ވެސް ތިބީ ރޯދަ ވިއްލަން މިހާރު. ދެން މިހާރު ހަމަ ޑްރިންކްސް ރެޑީ ކޮށްލާފަ ކުދިންނަށް ސާވް ކުރަމުން މިދަނީ. ދެން އުއްމީދު ކުރަން ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް ހަމަ މި ވްލޮގް ވެސް ވަރަށް ކަމުދާނެ ކަމަށް. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ވެސް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން ވަކިވެލަން.